ދޭވްގެ ވާހަކަފުޅުގައި ފާހަގަކުރެއްވި ގޮތަށް 2008 ވަނަ އަހަރު އަޅުގަނޑުމެން އަމަލުކުރަން ފެށި ގާނޫނު އަސާސީއާ މި ފައި ހަމަ މި ގާނޫނެއް ކަމަކަށް އަޅުގަނޑުމެންނަށް ގަބޫލެއް ނުކުރެވޭ. އަދި އަޅުގަނޑުމެން ބައިވެރިވެފައިވާ ބައިނަލްއަގްވާމީ މުއާހަދާތައް 2006 ވަނަ އަހަރު އަޅުގަނޑުމެން ބައިވެރިވި ICCPR ވެސް މި ފައި ހަމަ ގާނޫނެއް ކަމަކަށް އަޅުގަނޑުމެންނަކަށް ގަބޫލެއް ނުކުރެވޭ. އެހެންވެ، އެ ގާނޫނަށް މިހާރު މިވަނީ ވަރަށް ބޮޑެތި އިސްލާހުތަކެއް ގެންނަން ޖެހިފަ. މިހާރު އަމަލުކުރަމުންދާ ގާނޫނު އަސާސީގެ 30 ވަނަ މާއްދާގެ ށަވިޔަނީގަ ވަރަށް ފުޅާ ދާއިރާއަކަށް އަޅުގަނޑުމެންނަށް މިވަނީ ޖަމިއްޔާތައް، ޖަމާއަތްތައް ހިންގާ ހިންގުމުގެ އަދި ބައިވެރިވުމުގެ ހައްގު މި އެކި އެކި މި ސަބަބުތަކަށްޓަކާ ނޫނީ އެކި އެކި ބޭނުންތަކުގަ ޖަމިއްޔާތައް ހަދާ ހިންގުމުގެ މި ހައްގު މި ކަށަވަރު ކޮށްދީފަ.